여러분, 오늘 하루도 여기까지 오시느라 정말 수고 많으셨습니다. 밤이 되면 몸은 분명히 쉬고 싶은데 생각은 좀처럼 조용해지지 않습니다. 불을 끄고 누웠는데도 하루 동안 있었던 일들, 하지 못했던 말들, 괜히 떠오르는 걱정들이 머릿속을 천천히 맴돌죠. 그런 밤이 요즘 부쩍 잦아졌다면 그건 여러분이 약해져서가 아닙니다. 나이가 들수록 우리 몸과 마음은 조금 다른 방식으로 휴식을 필요로 하게 됩니다. 젊을 때처럼 눈을 감으면 바로 잠들지 않아도 그건 아주 자연스러운 일입니다. 지금 이 시간은 억지로 잠을 청하는 시간이 아니라 오늘을 내려놓는 시간입니다. 지금 들리는 이 장작불 소리에 조용히 귀를 기울여 보세요. 불은 서두르지 않습니다. 자신의 속도로 천천히 타오르다가 조용히 사그라듭니다. 누가 재촉하지 않아도 불은 스스로 해야 할 일을 합니다. 우리 몸도 그렇습니다. 잠이 오지 않는다고 해서 초조해질 필요는 없습니다. 잠을 자야 한다고 스스로를 몰아붙일수록 몸은 오히려 더 긴장하게 됩니다. 지금은 아무것도 해결하려 하지 않아도 됩니다. 숨을 천천히 들이마시고 조금 더 천천히 내쉬어 보세요. 숨이 깊어질수록 몸은 이제 괜찮다는 신호를 조용히 받아들입니다. 생각이 올라와도 밀어내지 마세요. 잡지 않아도 됩니다. 그저 이런 생각이 지나가는구나 하고 두면 됩니다. 생각은 붙잡지 않으면 잠시 머물다 자연스럽게 흘러갑니다. 오늘 하루 여러분은 충분히 애쓰셨습니다. 누군가에게는 아무 일도 아닌 하루였을지 몰라도 여러분에게는 분명히 무게가 있었던 하루입니다. 그 무게를 지금 이 시간만큼은 조금 내려놓아도 괜찮습니다. 이 장작불 소리는 여러분을 재우기 위해 있는 소리가 아닙니다. 마음을 먼저 편안하게 하기 위해 곁에 있는 소리입니다. 잠이 오면 좋고 오지 않아도 괜찮습니다. 지금 이 순간 불소리를 듣고 있다는 것만으로도 몸은 이미 쉬기 시작했습니다. 눈을 감고 있어도 좋고 뜨고 있어도 괜찮습니다. 어떤 선택도 틀리지 않습니다. 여러분의 밤은 여러분의 속도로 흘러가면 됩니다. 조금 더 이 소리와 함께 가만히 있어 보세요. 오늘 하루는 여기까지 해도 충분합니다. 여러분은 잘 버텼고 잘 지나왔습니다. 이 밤이 조금이라도 편안해지길 바라며 장작불 소리를 계속 들려드리겠습니다.